เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี ก่อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 25 เดือนเมษายน พุทธศักราช 2567 ปี๋มะโรง ตรงกับเดือน 5 ใต้ เดือน 7 เหนือ แรม 2 ค่ำ ญาติโยม วันนี้อากาศท้องถิ่นก็ฟ้าแจ้งจ่างป่าง เปิ้นก็บอกว่าจะมีฟ้ามีฝนประมาณ 20 เปอร์เซ็นต์ อาจจะมีฝนต๋อนค่ำ จะมีลูกเห็บตกลง ตังแม่ฮ่องสอน เจียงใหม่ ลำปูน ลำปาง อันนี้ก็ต้องรอดู แล้วก็จะได้ไปประมาทฟ้าฝนลมแรง หน้าเดือนเมษา ใก้จะจบเดือนเมษาละญาติโยม เดือนเมษาเป๋นเดือนตี้พระอาทิตย์ตั้งฉากตรง ทำหื้อเกิดความร้อนระอุ ร้อนระอุมาก วัดได้ 43 องศาเซลเซียส ทำหื้อเฮาเกิดช็อกเป๋นโรคฮีทสโตรก ฮีทสโตรก อย่างตี้วัน ตะวาวันซืนนี้ตี้วัดหนองก๋าย อำเภอแม่แตง ตุ๊เจ้าไปเป๋นฮีทสโตรก ไปส่งศพ งูง่างูงาบ ตี้ส่งศพ จ๋นจ้วยเหลือปั๊มชีวิต 20 นาทีบ่ได้ ก็เถิงแก่มรณภาพลงไป นี่ต้องระมัดระวังอากาศร้อน ญาติโยม อากาศฮ้อนๆ นี่ไปฟ้องกิ๋นน้ำเย็น เย็นจัดอึกๆ ฟ้องเตื้อ เดี๋ยวมันจะช็อก ก้อยกิ๋นอาหาร ก้อยกิ๋นน้ำธรรมดา จะไปกิ๋นน้ำเย็นมากจ๋นเกินไป ร้อนกับเย็นสัมผัสกั๋น มันจะเกิดฮีทสโตรก ฮีทสโตรก ญาติโยมนะ เป๋นโรคตี้เกิดฉับพลัน เป๋นปิ๊นะ เป๋นปิ๊ หายใจ๋บ่เต้าบ่ตัน นี่ต้องระมัดระวัง ระมัดระวังโดยเฉพาะอย่างยิ่งคนสูงวัย คนมีอายุ ตี้ร่างกายอ้วนปี เฮาก็นึกว่าบ่เป๋นหยังนะ แต่ระบบตางภายในร่างกายเฮาเนี่ย ระบบหัวใจ๋หยังมันเป๋นปิ๊ขึ้นมา เป๋นปิ๊ขึ้นมาก็ล้มฟับลงไป บางทีก็จ้วยเหลือกั๋นบ่ตัน อันนี้ก็เกิด มีเหตุเกิดมากมายทั่วประเทศนะ ญาติโยม บ่ใจ้ว่าเฉพาะตี้บ้านเฮาเมืองเฮา ตุ๊เจ้าก็มีโอกาสได้เป๋นโรคฮีทสโตรก โรคช็อกนะ โรคช็อก อากาศร้อน ร้อนมาก ปี๋นี้ร้อนมาก 43 องศาเซลเซียส ตะวานี่อาตมาภาพก็ได้ขึ้นต๋อนบ่าย หลังจากตี้ได้ไปวัดหัวฝาย เจริญอายุวัฒนมงคลวัดหัวฝาย สืบจะต๋าวัดสรงน้ำพระธาตุ แล้วก็ได้ขึ้นไปพักผ่อน กราบนมัสการพระพุทธฤทธานุภาพประทานพร ฝางพระเจ้าใหญ่ ไปเถิงหั้นก็ประมาณสักเตี้ยงเกิ่ง ก็ลงมาเถิงบ่ายโมงเกิ่ง ก็เดินรอบๆ เดินรอบๆ องค์พระสังเกตสังกา ก็มีน้ำฝนจึมหลายตี้อยู่ ญาติโยมนะ อันนี้เขาก็จะได้ก้อยกั๋นบูรณะปฏิสังขรณ์องค์พระใหญ่ประจ๋ำอำเภอฝางของเฮาต่อไป ตี้บนองค์พระใหญ่ก็มีต้านเจริญ โชติธัมโม รักษาก๋านเจ้าอาวาสวัดพระธาตุศรีมหาโพธิ์ตโปธารามนะ รักษาก๋านอยู่ แต่เปิ้นยังบ่อนุญาตหื้อสร้างวัดแป๋งวัดเตื้อ อยู่ในเขตป่าสงวนของชาติ เปิ้นอยู่ในกรมป่าไม้ เปิ้นจะดูแล จะยกย่องหื้อเป๋นวัดวาอารามในวาระโอกาสต่อไป แต่องค์พระประธานนี่เป๋นพุทธอุทยาน ตี้เฮาได้กึ๊ดได้สร้างได้แป๋งไว้ตี้บนดอยวัดพระธาตุม่อนปิ่น เป๋นตี้เชิดหน้าชูต๋าแก่ศรัทธาญาติโยมถิ่นอื่นแดนไก๋ ตี้ไปไหว้ไปสาสักการะบูชา มาแอ่วเมืองฝาง มาไหว้พระเจ้าฝาง พระนางสามผิว น้ำบ่อสาวา ครูบาเจ้าศรีวิชัยก็ลวดขึ้นไปกราบนมัสการ องค์พระประธานเมืองฝาง คือพระพุทธฤทธานุภาพประทานพรฝาง หน้าตัก 30 เมตร ญาติโยมนะ หน้าตัก 30 เมตร สูงใหญ่ อยู่อาคารสองจั๊น ตี้บนดอย บนดอยวัดพระธาตุม่อนปิ่นเดิมนะ อันนี้ก็แจ้งอยู่ในเขตตำบลโป่งน้ำร้อน แจ้งญาติโยมต้านสาธุชนก็ วันดีคืนดีว่างๆ อาตมาก็ขึ้นไปพักผ่อนตี้บนวัดพระธาตุศรีมหาโพธิ์ เพราะว่าเงียบสงบสงัด วิเวกวังเวง พักผ่อนหย่อนใจ๋ ถ้าเฮาไปพักไปผ่อนมันก็ ตี้อยู่ตี้อาศัยตี้พักอยู่สองหลังมันก็จะสกปรก มีแต่ขี้เยื่อขี้ใยต้องไปกวาดไปเผี้ยวเช็ดถู อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลาย วัดพระธาตุศรีมหาโพธิ์ตโปธารามนี่ก็ คุณกนกพิชชัยนาก็เป๋นเจ้าภาพถวายค่าไฟฟ้าเป๋นประจ๋ำเดือนนะ เดือนละ 1,000 บาทนะ เปิดแสงสว่างหื้อเกิดมีขึ้น แสงสว่างส่ององค์พระบริเวณวัด แล้วก็เป๋นความแสงสว่างของตางใจ๋ ญาติโยมมีจิตเจตนาศรัทธาอยากจะร่วม อยากจะร่วมก็บริจาคให้ฮอมได้ตี้วัดเจ้าคณะตำบลโป่งน้ำร้อน วัดเทพอำนวยพระครูสถาพรธรรมพิสิทธิ์ได้ทุกเวลานะ ญาติโยมนะ คนละ 10 บาท 20 บาทก็แล้วแต่ต๋ามเจตนา อันนี้ถวาย แสงสว่าง หื้อแก่องค์พระ หื้อแก่พระพุทธศาสนา เป๋นแสงสว่างตี้มองหันทั่วไป แล้วก็เป๋นก๋านย้อนสู่จิตสู่ใจ๋ หื้อมีแสงสว่างตางจิตตางใจ๋ตวย อย่างนี้เป๋นต้น วันนี้ได้มาปะมาปบ ก็จะเอาเรื่องปื๊นบ้านบ้านเมืองมาอู้มาจ๋า วันนี้เอาเรื่องของทุลกถา ว่าด้วยสามีภรรยาตี้หาได้ยากนะ พระพุทธเจ้าก็ตรัสไว้ในพระไตรปิฎกเล่มตี้ 27 หน้า 2434 พระพุทธเจ้าตรัสว่า ทุทุล อิทธิปุริสัสสะ ยาหิตา ทัตถิตถิยา ทุลโภ โย หิโตจะ ภรรยาที่คอยช่วยเหลือสามีหาได้ยาก สามีที่คอยช่วยเหลือภรรยาก็หาได้ยาก หาได้ยากก็คือ มีสามีภรรยาอยู่ร่วมกัน คอยดูแลผ่อกอยสารสุขทุกข์ดิบอยู่ร่วมกัน เจ็บไข้ได้ป่วยเยียวยาอยู่ร่วมกัน อู้กั๋นปรึกษาหารือ อยู่ด้วยกั๋นอย่างมีความสุข อันนี้เปิ้นว่า ถ้าจ้วยเหลือกั๋นเนี่ย ถ้าอยู่จ้วยเหลือกั๋นเนี่ย เปิ้นว่าหาได้ยากละนะ หาได้ยาก ลูกเต้านะ ลูกเต้ายังบ่เต้าสามีภรรยา ผัวเมียอยู่ตวยกั๋น เพราะผัวเมียอยู่ตวยกั๋น เปิ้นฮู้จิตฮู้ใจ๋ หื้ออภัยเซิ่งกั๋นและกั๋น เพราะฉะนั้นก็ต้องดูแลผ่อกอย ยกย่องเทิดทูน เทิดทูน ถ้านอกใจ๋กั๋นเนี่ยยุ่ง ญาติโยม ถ้านอกใจ๋ปันใจ๋ไปหื้อคนอื่น ยุ่ง ดีบ่ดีเกิดก๋านทะเลาะเบาะแว้ง ทำร้ายซึ่งกั๋นและกั๋น ฆ่า วานจ้างวานฆ่าก็มี นี่ อย่างตี้ได้ยินข่าวกั๋นทั่วไป เพราะฉะนั้นอยู่ตวยกั๋นแบบธรรมะ แบบฉันพี่ฉันน้อง อยู่กั๋นกุ้มเฒ่าเต้าต๋าย กุ้มเฒ่าเต้าต๋ายนี่แก่ตั๋วมาแล้วก็ฮ้องกั๋นเป๋นป้อเป๋นแม่ ป้อมันแม่มัน นะ อยู่ตวยกั๋นหื้อมีความสุขในบั้นปลายชีวิต ถ้าไปนอกอกนอกใจ๋ ปันใจ๋หื้อเกิดความอื่นน่ะ มือตี้สามเข้ามาเตะแตกฟุ้งเปปัง ในครอบครัวของเฮาเนี่ยเกิดความทุกข์อะ ญาติโยม เกิดความทุกข์ เกิดความระแวง เกิดบ้านแตกสะแหลกขาด สะแหลกนี่ญาติโยมฮู้จักก่อ สะแหลกนะ สะแหลกขาดนี่ สะแหลกนี่เปิ้นเอาใจ๊กอน เอาใจ๊หาบ เวลาเฮามีกะละมังน้อยก็ดี ซ้าก็ดี เปิ้นจะแป๋งสะแหลก สะแหลก ใจ๊สายลวดทำเป๋นสะแหลก เอาไว้กอนของ หาบของไปทำบุญทำบาน ทำตานตี้วัดตี้วา ถ้าสะแหลกมันขาด สายมันขาด มันก็กอนบ่ได้ หาบบ่ได้ สังคมของเฮาก็อยู่เป๋นกำพ้องว่าบ้านแตกสะแหลกขาด บ้านแตกก็คือบ้านบ่มีความสมานสามัคคี บ่อยู่ร่วมกั๋นอย่างสร้างสรรค์และมีความสุข บ้านแตกนี่นะ ผัวไปติ้ง เมียไปติ้ง ลูกเต้าเข้าปั้นเป๋นละเหวเปียวฟู อยู่บ่ได้ ต้องไปเปิ้งเปื้อนเปิ้งฝูง เปื้อนฝูงก็ดี เปื้อนดีก็หลาย เปื้อนฮ้ายก็นัก ญาติโยม ไปคบเปื้อนคบฝูง บ่เข้าบ้านเข้าจอง โดยเฉพาะอย่างยิ่งตี้น่าเป๋นห่วงก็คือ เด็กเยาวชนตี้เป๋นสุภาพสตรี ตี้เป๋นผู้หญิงเนี่ย โอ้ เสียหาย ญาติโยมนะ เปื้อนปาไปดีก็นัก ปาไปร้ายก็หลาย ดีบ่ดีไปเสพยาเสพติดหื้อโต้ษ ไปเที่ยวกลางคืน ไปคบคนชั่วเป๋นมิตร นี่ก็เพราะว่าบ้านบ่มีความสุข ป้อแม่อู้กั๋นสองสามกำผิดเถียงกั๋นละ มันฮ้อน มันฮ้อนตี้บ้านก็เป๋นบ้านแตกสะแหลกขาด บ่จุ่มบ่เย็น แน่ บ่จุ่มบ่เย็น เขาก็ต้องปืนออกจากบ้านจากจอง ไปคบเปื้อนคบฝูง ยิ่งในปัจจุบันมือถือ นะ โทรศัพท์มือถือเนี่ยมันล่องแล่งหากั๋นได้ มาเพะ มาเพะ เนี่ย แต่ก็จวนกั๋นไปมั่วสุม เสพยาเสพติด ไปมั่วสุมกั๋นสร้างความเดือดร้อน เพราะฉะนั้นญาติโยมต้องดูแลบริหารจัดการ บ้านของเฮามีความสุข บ้านคือวิมานของเฮา อยู่ตี้ก๋านปกครองดูแล ในบ้านนั้นมีป้อมีแม่ มีลูกมีเต้า สังคมจะเกิดความสุขก็ต้องมีสามจุ๋มเนี่ยนะ สามจุ๋ม คือจุ๋มนึ่งจุ๋มป้อ จุ๋มตี้สองจุ๋มแม่ จุ๋มตี้สามจุ๋มลูกจุ๋มเต้า เอามาประจุมจุมนุมกั๋นก็เป๋นสามก้านสามขา เป๋นขาเดียว อยู่ร่วมกั๋นอย่างสร้างสรรค์ อู้กั๋นโล่งทรงกั๋นปอ เพราะฉะนั้นบ้านเป๋นสังคมตี้สร้างความสุขเน่อ บ้านไหนตี้เปิ้นร่ำเปิ้นรวย เปิ้นมีเงินมีทอง ถ้าผิดกั๋นผะแล่งผะแล่งบ่ถูกกั๋น บ่ต้องไปขวาย บ่ต้องไปอิจฉา ตรงกั๋นข้ามกับบ้านตี้เปิ้นมีความสุข ปอกิ๋นปออยู่ ดำเนินชีวิตต๋ามเศรษฐกิจพอเพียง นะ กิ๋นไปเป๋นวันๆ แต่สร้างสรรค์หื้อมีความสุข อู้กั๋นโล่งทรงกั๋นปอนี่ โอ้ สุดยอด สุดยอด เป๋นความสุขของครอบครัว เพราะฉะนั้นวันนี้เอาเรื่องของสามีภรรยาตี้หาได้ยาก ก็คือไว้เนื้อเชื่อใจ๋ซึ่งกั๋นและกั๋น คอยช่วยเหลืออนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น จะไปอ้างต๋นอ้างตั๋วว่า มึงมาอยู่กับกู คิงมาอยู่กับกู มีหยังมา เอ๊ะ ไปว่าบ่ได้นะญาติโยม มันกิ๋นแหนงแข็งใจ๋ มันกิ๋นใจ๋กั๋น จะไปลบหลู่กั๋น ตระกูลจะไปลบหลู่กั๋น เอามาอยู่กั๋น ตกลงปลงใจ๋ แต่งงงแต่งงานอยู่กั๋น เป๋นงานร่วมกั๋น ก็พยายามอดรนทนสู้ต่อชีวิต ต่อสภาพสังคมในปัจจุบัน สังคมในปัจจุบันเป๋นสังคมตี้ โอ้ จะต้องหาเงินหาทองมาจุนเจือครอบครัวชีวิต อะหยังก็มีรายจกรายจ่ายนัก ญาติโยมนะ รายจกรายจ่าย ค่าน้ำค่าไฟ ค่าจิปาถะ ยิ่งหน้าร้อนนี่ต้องเปิดแอร์ ต้องเปิดพัดลมตลอดเวลา บ่เปิดก็นอนบ่ได้ มันฮ้อนระอุ แล้วก็เปิดหน้าต่าง หน้าต่างของเฮาต้องมีซี่ลูกกรงเด้อเน่อญาติโยม มีซี่ลูกกรง มีเหล็กดัด ใผบ่มีก็ไปเซาะใส่ ซี่ลูกกรงเหล็กดัด ใส่มุ้งลวดนะ ใส่มุ้งลวดกั๋นยุงกั๋นหยังเข้าไป แล้วก็นอนก๋างคืนก็หื้อเปิดหน้าต่างหื้อลมพัดพาผ่าน เป๋นอากาศตี้บริสุทธิ์ต๋อนก๋างคืน จะไปปิดหน้าต่าง มุบมูอยู่อันตื่นขึ้นมามันอ่อนเพลีย มันบ่ได้ฮับอากาศบริสุทธิ์เข้าไปฟอกโลหิต ฟอกปอด นี่สำคัญนะญาติโยม จะไปนอนตี้อับตี้อึบ เมื่อวันกับวันนั้นตี้อับตี้อึบเนี่ย ยุงไปอยู่ตี้หั้นเน่อ ยุงมันชอบอยู่ตี้อับตี้มืด ยุงบ่าเดี่ยวซ้ำเกิดบ่อย ฟ้าฝนตกลงมา 4-5 วันตี้ผ่านป๊นไปนำไปขังน้ำ น้ำวันเดียวยุงมาป่อย มาไข่น่ะ ใจ๋เป๋นหนอนยุงยั้วเยียะละญาติโยม นะ เฮาเดินผ่านไปมันมาสับเลยนะ มันมาสับมาตอดเลย เฮากว่าจะฮู้สึกตั๋วก็คันละ เออ อันนี้ยุงร้ายกว่าเสือ นี่ฝากไว้ ผัวเมียอยู่ด้วยกั๋นหาได้ยากก็คือช่วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋นเด้อ ลำดับต่อไปเรื่องของมัทธกถาว่าด้วยความมัวเมา มัทธะนี่มัวเมา มัทธกถาว่าด้วยความมัวเมา พระพุทธเจ้าก็ตรัสไว้ในพระไตรปิฎกเช่นเดียวกั๋น พระองค์ตรัสว่า มะทา ปะมาโท กายะเทนะ ปะมาทา ชยะเต ขะโย ขยาปะโทสา ชายันติมาทาโน ภาคะรุสสะภะ แปลว่า จากความมัวเมาที่เกิดความประมาท จากความประมาทเกิดความเสื่อม จากความเสื่อมก็เกิดโทษไปทั่ว ดังนั้น จงอย่ามัวเมา จงอย่ามัวเมา มัทธกถานี้ว่าด้วยความมัวเมา หลงต้าหลงตางคืนได้ หลงจิตหลงใจ๋คืนยาก หลงจิตหลงใจ๋ก็คือมัวเมา หลายสิ่งหลายอย่างตี้ล่อหื้อเฮามัวเมาตึงวันน่ะ ตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย ตางใจ๋เนี่ย เป๋นสิ่งตี้มอมเมา มัวเมาหมด ญาติโยม เฮาก็ต้องระมัดระวังสำรวม ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เวลาต๋าหันรูป จมูกดมกลิ่น ลิ้นลิ้มรส ก๋ายสัมผัสถูกต้อง แล้วก็ใจ๋ฮับอารมณ์นะ ใจ๋ฮับอารมณ์ อารมณ์ดี อารมณ์ร้าย จะต้องระมัดระวัง จะไปหื้อมันมัวเมา หื้อมีสติ ญาติโยม สติแปลว่าความระลึกได้ สติจะเกิดนี่ต้องมีก๋านทำจิตให้นิ่งสงบ ฝึกอบรม ดูแลตั๋วเองตั๋วเก่า เช่น ไปวัดไปวา ไปฝึกภาวนา หายใจ๋เข้าพุท หายใจ๋ออกโธ เดินจงกรม ซ้ายย่างหนอ ขวาย่างหนอ เป๋นเวลาพอสมควร นี่ก๋านฝึกสติ เมื่อสติกลับมาสมบูรณ์ ความระลึกได้ เฮาก็มีความพร้อม สติเมื่อเต็มสมบูรณ์แล้ว มันก็เกิดสมาธิ มีความตั้งใจ๋มั่น สมาธิความตั้งใจ๋ของตนเองมั่นคงแข็งแรง เมื่อมีสมาธิสมบูรณ์ มันก็ยกขึ้นสู่วิปัสสนา มีปัญญาฮู้แจ้งหันจริง ในก๋านสิ่งตี้ได้มาสัมผัส ตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย ตางใจ๋ ญาติโยม ถ้าเฮาบ่มัวเมา ขอโต้ษ จามหื้อหน่อย เพราะอยู่ในห้องแอร์ ญาติโยม มันสัมผัสกับห้องแอร์ มัทธะความมัวเมา ถ้าบ่มัวเมา เฮามีสติสมบูรณ์เนี่ย ญาติโยม เฮาก็เป๋นผู้อยู่ตี้สูง มองลงดูตี้ต่ำ อะหยังตี้จะเกิดขึ้นกับตางต๋า ตางหู ตางจมูก ตางลิ้น ตางใจ๋เฮาเนี่ย กึ๊ดได้ กึ๊ดได้ มีสติ ว่าอันใดควรทำ อันใดบ่ควรทำ อันใดควรไป บ่ควรไป อันใดหลงใหล บ่หลงใหล เฮากึ๊ดได้อะ กึ๊ดได้เพราะมีสติ ความระลึกได้ ฮู้ตั๋วทั่วพร้อม มีสัมปชัญญะ คือฮู้ตั๋วทั่วพร้อมอยู่ตลอดเวลา เพราะฉะนั้นก๋านฝึกสติ ก๋านไหว้พระ ก๋านสวดมนต์นะ เป๋นก๋านฝึกสติ หื้อมีอารมณ์เดียว มีจิตตั้งมั่น จิตใจ๋เฮาตั้งมั่นดีแล้ว มีสมาธิดี หลักของภาวนา หรือหลักของวิชชาจรณสัมปันโนก็จะเกิดขึ้นนะ ตั๋วนี้สำคัญนะ ตั๋วปัญญาเนี่ย มันเกิดขึ้น ปัญญาฮู้ ฮู้แจ้งหันจริงในก๋องทุกข์ ฮู้แจ้งหันจริงในเหตุปัจจัย ตี้เป๋นรูป เป๋นเสียง เป๋นกลิ่น เป๋นรส เป๋นโผฏฐัพพะตี้มาสัมผัสตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สัมผัสคือต๋าสัมผัสกับรูป สัมผัสเป๋นปัจจัยหื้อเกิดเวทนา เวทนาก็คือว่าความฮู้สึกว่าปอใจ๋บ่ปอใจ๋ เวทนาทำหื้อเกิดตัณหา ตัณหาทำหื้อเกิดอุปาทาน อุปาทานเกิดความยึดมั่นถือมั่น เป๋นต๋น เป๋นตั๋ว เป๋นกู เป๋นมึง เป๋นเขา เป๋นรอบวัฏจักรของความทุกข์นะ เป๋นความทุกข์เกิดขึ้นละ ความปอใจ๋บ่ปอใจ๋เนี่ย ญาติโยม เพราะฉะนั้นความทุกข์ตี้เกิดขึ้นน่ะ เกิดจากต๋า หู จมูก ลิ้น ก๋าย ใจ๋นี่แหละ ถ้าเฮาสำรวมระวังดี สำรวมต๋า สำรวมหู สำรวมจมูก สำรวมลิ้น สำรวมก๋าย สำรวมใจ๋ เฮาก็สำรวมระวัง เวลาต๋าหันรูป หูฟังเสียง จมูกดมกลิ่น ลิ้นลิ้มรส ก๋ายถูกต้องสัมผัสกับตี้มาถูกต้องตางก๋าย เรียกว่าโผฏฐัพพะ เฮาก็สำรวมระวัง เฮาจะหื้อป่อยจิตป่อยใจ๋หวั่นไหวไปต๋ามโลกธรรม เดี๋ยวขึ้นเดี๋ยวลงเนี่ย โอ้ มันตุ๊กข์ มันยาก มันลาก ต้องฝืน ฝืนได้กำไร ต๋ามใจ๋ขาดทุน ญาติโยม บางอย่าง บางสิ่ง บางประก๋าน เฮาต้องฝืนพ่อง ฝืนจะได้กำไร ถ้าต๋ามใจ๋ก็ขาดทุนอยู่ร่ำไป อย่างนี้เป๋นต้น เอาละ วันนี้เอาเรื่อง มทะ ความมัวเมา เอาเรื่องของสามีภรรยาตี้หายาก คือจ้วยเหลือเฟื่อฟายอนุเคราะห์ สงเคราะห์ซึ่งกั๋นและกั๋น สามีร้ายก็มี สามีดีก็มาก เมียร้ายก็ดี เมียร้ายก็มาก เนี่ย ยังต้องผ่อระวัง ระวังตี้ได้ปะได้ปบกั๋น ต้องระมัดระวัง ถ้าเข้ากั๋นบ่ได้ก็อู้กั๋นซื่อๆ นะ ญาติโยมนะ เมื่อเฮาไปตวยกั๋นบ่ได้นะ ก็อำลาพาจากนะ อำลาพาจาก อยู่ด้วยตั๋วคนเดียวนะ อย่างตุ๊เจ้าเนี่ย ตุ๊เจ้าเปิ้นอยู่คนเดียว อยู่คนเดียวนี่เป๋นพรหมนะ จิตใจ๋เป๋นพรหม มีเมตตากรุณามุทิตา ญาติโยม บ่ต้องไปพะวักพะวงเรื่องนั้นเรื่องนี้ อยู่คนเดียวอยู่พรหม ก็ปฏิบัติตนหื้อมีเมตตากรุณามุทิตา นี่ฝากไว้เป๋นหลักคิด แก่ศรัทธาญาติโยมท่านสาธุชนตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบ ก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องทาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร